హై ఫ్రెండ్స్, ఎసెట్ మంత్ర యూట్యూబ్ ఛానల్కి స్వాగతం. తమిళనాడు తీర ప్రాంతంలో బంగాళాఖాతం మీదుగా ఉన్న అల్పపీడన ద్రోణి బలహీనపడి తీర ప్రాంతం దాటింది అని మనం చెప్పుకోవచ్చు. మరి ఈ అల్పపీడన ద్రోణి దాటుతున్న సమయంలో ఈ జిల్లాల్లో ఈ రాష్ట్రాల్లో భారీగా వర్షాలు కురిసే అవకాశం ఉంటుంది. మరి అవేంటో ఇప్పుడు చూసేద్దాం. ముందుగా మన ఆంధ్రప్రదేశ్ తెలంగాణ రాష్ట్రాల్లో చూసుకున్నట్లయితే విశాఖపట్నం, హైదరాబాద్, విజయవాడ, కర్నూలు, కడప, నెల్లూరు ఈ జిల్లాల్లో ఎలాంటి వర్షం కూడా నమోదు కాదు ఈరోజు. అలాగే రేపొద్దున అయితే చిన్నగా జల్లులు పడే అవకాశం మాత్రమే ఉంది. అలాగే ప్రకాశం, రాయలసీమ, తిరుపతి చూసుకున్నట్లయితే తమిళనాడు తీర ప్రాంతానికి దగ్గరగా ఉండడం వలన 2 రోజులైతే చిరుజల్లులు పడే అవకాశం ఉంటుంది. కాకపోతే చలి అయితే దట్టంగా ఉంటుంది. దీంతో పాటు తిరుపతిలో అయితే రాత్రిపూట చిరుజల్లులు పడే అవకాశం అయితే ఉంటుంది. ఇక కేరళలో చూసుకున్నట్లయితే ఉరుములు, మెరుపులతో కూడిన వర్షం ఆల్రెడీ పడుతుంది. ఈ తీవ్రత రేపొద్దున ఇంకా ఎక్కువగా ఉంటుంది. చేపల వేటకి వెళ్లే వాళ్ళు చాలా జాగ్రత్తగా ఉండాలని వాతావరణ శాఖ కూడా వారికి వెల్లడించింది, అలాగే హెచ్చరించింది. ఇక బెంగళూరు చూసుకున్నట్లయితే మేఘాలు క్లౌడీగా ఉంటాయి కానీ వర్షపాతం అయితే నమోదు కాదు. అలాగే చెన్నైలో చూసుకున్నట్లయితే నిన్న రాత్రి నుంచి వర్షం కురుస్తుంది, అలాగే ఇప్పుడు కూడా వర్షం కురుస్తూనే ఉంది. ఇక రేపు కూడా చెన్నైలో మన తెలుగు రాష్ట్రాలు వాళ్ళు ఉంటే కనుక కొంచెం ఇబ్బంది పడాల్సిన పరిస్థితి మాత్రం ఉంటుంది. వీటితో పాటు ఈస్ట్ గోదావరి, వెస్ట్ గోదావరి, కర్నూలు, అనంతపురం జిల్లాలో చాలా తేలికపాటి వర్షాలు మాత్రమే ఉంటాయి ఫ్రెండ్స్. అందుకని మన రైతులు ఎవరైనా ఉంటే కనుక ఎలాంటి టెన్షన్ పడాల్సిన అవసరం కూడా లేదు. అలాగే మన తెలుగు ప్రజలు ఎవరైనా ప్రయాణాలు చేసుకోవడానికి సిద్ధంగా ఉంటే కనుక ఈ రోజు రేపు మీరు ప్లాన్ చేసుకోవచ్చు. మళ్ళీ ఎల్లుండి అయితే కనుక వర్షం వచ్చే అవకాశాలు ఉన్నాయి ఫ్రెండ్స్. మరి ఈ న్యూస్ కనుక మీకు నచ్చినట్లయితే వెంటనే మీరు లైక్ చేసి మాకు సపోర్ట్ మీది తెలియచేయండి ఫ్రెండ్స్. అలాగే దీంతో పాటు మీకు ఉద్యోగ అవకాశాలు కానీ లేకపోతే ఏదైనా సరే జాబ్ ఆపర్చునిటీస్, పార్ట్ టైం జాబ్స్ కావాలంటే నేను డిస్క్రిప్షన్లో ఇచ్చినటువంటి ఛానల్ని వెంటనే మీరు సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఎసెట్ మంత్ర.